హలో వ్యూవర్స్, హాయ్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ పరి టాక్స్. నేను మీ పరిమళ. ఈరోజు మన ఛానల్లో నేను మీకు చూపించబోయే వీడియో ఏంటంటే కోల్డ్కి కాఫ్కి సంబంధించిన ఒక మంచి రెమెడీ అండి. ఈ రెమెడీ మనం యూస్ చేస్తే కోల్డ్ కాఫ్ వచ్చిన ఒక 2 డేస్లో కూడా మనకి 90% రిజల్ట్ అయితే మీకు ఖచ్చితంగా కనబడుతుంది. పైగా ఈ రెమెడీ చేసుకోవడం కూడా చాలా ఈజీ అండి. మన ఇంట్లో ఉండే ఇంగ్రీడియంట్స్తోనే ఎంతో ఈజీగా సింపుల్గా చేసేసుకోవచ్చు. మీరైతే ఈ వీడియోని స్కిప్ చేయకుండా చివరి దాకా చూసేయండి. ఇక లేట్ చేయకుండా వీడియోలోకి వెళ్ళిపోదామా? ఈ రెమెడీకి కావాల్సిన ఇంగ్రీడియంట్స్ ఏంటంటే మిరియాలు, జీలకర్ర, అలాగే కొద్దిగా అల్లం, దాంతోపాటు కొన్ని లవంగాలు, చెక్క, కొద్దిగా బెల్లం, అలాగే కొద్దిగా పసుపు, సాల్ట్, ఇంకా ఒక చిన్న గ్లాస్ వాటర్. నార్మల్గా మనం ఇళ్ళల్లో అల్లం, వెల్లుల్లి, అలాగే మిరియాలు ఇవన్నిటి కూడా మ్యాష్ చేసుకోవడానికి ఇలాంటి స్టీల్ది కానీ లేకపోతే రోల్ అంటారు కదా, చిన్న రోల్ కానీ ఇలాంటివి యూస్ చేస్తాం కదా. ఇప్పుడు అలాంటి దాంట్లోనే మనము 1 స్పూన్ మిరియాలు, అలాగే దాంతోపాటు 1 స్పూన్ జీలకర్ర, అలాగే బాగా వాష్ చేసుకున్న ఒక చిన్న అల్లం ముక్క, దాంతోపాటు ఒక 5 to 6 లవంగాలు, అలాగే కొద్దిగా చెక్క కూడా వేసేసి మనం కచ్చాపచ్చాగా మ్యాష్ చేసుకోవాలండి. ఒకవేళ మీ దగ్గర ఇలాంటి స్టీల్ది కానీ లేకపోతే రాయిది రోల్ కానీ లేకుండా ఉంటే మనం మిక్సీ జార్లోనే ఇవన్నీ వేసి జస్ట్ ఒక పల్స్ ఇస్తే కచ్చాపచ్చాగా రెడీ అయిపోతుందండి. ఇదైతే మనం ఇక్కడ మెత్తగా చేసుకోకూడదండి. మెత్తగా చేసి ఏమవుతుందంటే లాస్ట్ మనము ఫిల్టర్ చేస్తాం, లిక్విడ్ కావాలి మనకి. ఆ ఫిల్టర్ చేసినప్పుడు మెత్తగా అయితే కొంచెం ఆ పిండి లాంటి పదార్థం అనేది మనకి లిక్విడ్లో వచ్చే ఛాన్సెస్ ఉంటాయి. సో అందుకోసం అని చెప్పేసి మనము ఇలా పలుకుగానే మనము మ్యాష్ చేసేసుకోవాలి. చూసారు కదా, రెడీ అయింది కదా. ఈ విధంగా మనము నీట్గా రెడీ చేసుకొని పెట్టుకోవాలి. తర్వాత స్టవ్ మీద ఒక చిన్న గిన్నె పెట్టుకొని అందులో ఒక చిన్న గ్లాస్ వాటర్ వేసేసుకోవాలి. ఇప్పుడు అందులోనే ముందుగా రెడీ చేసి పెట్టుకున్నాం కదా మనము, ఆ మిశ్రమాన్ని కూడా ఇందులోనే వేసేసుకోవాలి. దాంతోపాటు దీనికి కొద్దిగా పసుపు, అలాగే దాంతోపాటు కొద్దిగా సాల్ట్ని యాడ్ చేయాలండి. తర్వాత అందులోనే కొద్దిగా బెల్లంని కూడా మనం మ్యాష్ చేసుకొని దీనికి యాడ్ చేసేసుకోవాలి. ఇప్పుడు ఈ మిశ్రమాన్ని అంతా బాగా మిక్స్ చేసేసుకొని మనము 5 to 10 minutes వరకు మీడియం ఫ్లేమ్లో పెట్టి బాయిల్ చేసుకోవాలండి. అలా బాయిల్ అవుతున్నప్పుడు మధ్యలో ఒకసారి మనం మూత తీసుకొని నీట్గా మిక్స్ చేసుకోవాలి. లేకపోతే మనము ఆ లోపల ఉండే సబ్స్టెన్సెస్ మొత్తం కూడా సైడ్ అంటుకునే ఛాన్సెస్ ఉంటాయి కదా. అందుకోసం మనము మధ్యలో ఒకసారి మిక్స్ చేసేసుకొని మూత పెట్టుకొని మళ్ళీ ఒక 2 నిమిషాలు బాయిల్ చేసుకోవాలి. తర్వాత బాయిల్ చేసుకున్న తర్వాత స్టవ్ ఆఫ్ చేసుకొని దాన్ని కొద్దిగా మనం చల్లారబెట్టుకోవాలండి. కొద్దిగా గోరువెచ్చగా ఉన్నప్పుడు మనం రెడీ చేసుకున్నాం కదా ఆ మిశ్రమాన్ని ఒక చిన్న గిన్నెలో కానీ లేకపోతే ఒక చిన్న గ్లాస్లో కానీ నీట్గా ఫిల్టర్ చేసేసుకోవాలి. చూసారు కదా, మన రెమెడీ అనేది రెడీ అయిపోయింది. ఈ రెమెడీ అయితే చాలా ఎఫెక్టివ్ అండి. ఇదైతే 6 months లోపు పిల్లలకైతే అస్సలు ఇవ్వకూడదు. 6 months అబోవ్ నుంచి పెద్దవాళ్ళకు కూడా ఎవరైనా కూడా ఈ రెమెడీని యూస్ చేయొచ్చు. మరి 3 years పిల్లలు ఆ లోపల పిల్లలకైతే మనము డైలీ 2 times ఇవ్వచ్చండి. లేదు అంతకంటే పెద్దవాళ్ళకైతే మనము డైలీ 3 times కూడా తీసేసుకోవచ్చు. ఇంకా చిన్నపిల్లలకు దీన్ని తీసుకోవడానికి కొంచెం ఇష్టపడరు కదా, కొంచెం టేస్ట్ అంత బాగోదు కదా. సో వాళ్ళకి ఏంటంటే కొద్దిగా హనీ యాడ్ చేసి మనం చిన్నపిల్లలకి దీన్ని ఇవ్వచ్చండి. అప్పుడైతే వాళ్ళు టేస్టీగా ఉంటుంది కదా, సో ఈజీగా తీసుకుంటారు. అలానే మనకి కోల్డ్ కాఫ్ కూడా ఈజీగా తగ్గిపోతుంది. చూసారు కదా అండి వీడియో. నేనైతే ఈ రెమెడీ అనేది చాలామందికి యూజ్ అవుతుంది అనుకుంటున్నాను. పైగా ఇప్పుడు కోవిడ్ సిచ్యువేషన్ కదా, సో చాలామందికి యూజ్ అవుతుందని ఆశిస్తున్నానండి. మీరు కూడా ఈ రెమెడీని ఇంట్లో ఒకసారి ట్రై చేసి మీ అభిప్రాయం ఏంటో నాకు కమెంట్ సెక్షన్లో తప్పకుండా ఇవ్వండి. అలాగే ఇంతవరకు ఎవరైనా సబ్స్క్రైబ్ చేసుకోకుండా ఉంటే నా ఛానల్ని ప్లీజ్ సబ్స్క్రైబ్ పరి టాక్స్. అలాగే పక్కనున్న బెల్ ఐకాన్ని కూడా ఒకసారి అలాగా క్లిక్ చేయండి. నేను ఈ రెమెడీని ఇలా ప్రిపేర్ చేయడమే కాకుండా మా పిల్లలకు కూడా కొంచెం కోల్డ్ కాఫ్ వస్తూ ఉంటే నేను వాళ్ళపైన కూడా ట్రై చేశానండి. వాళ్ళకైతే నేను కొద్దిగా హనీ యాడ్ చేసి ఇచ్చానండి. డైరెక్ట్ తీసుకోవడానికి ఇష్టపడరు కదా పిల్లలు. సో నేను వాళ్ళకి ఏంటంటే కొద్దిగా స్పూన్లో కొద్దిగా హనీ యాడ్ చేసి దాంతోపాటు ఈ రెమెడీని కూడా యాడ్ చేసి 2 మిక్స్ చేసి ఇచ్చానండి. వాళ్ళైతే టేస్టీగా ఉందనే చెప్పి దీన్ని తీసుకున్నారు. ఎలా ఉంది నాన్న? సూపర్. బాయ్. ప్లీజ్ సబ్స్క్రైబ్ పరి టాక్స్. Please subscribe Pari Talks.